안녕하십니까. 우리 이제 몸에 이렇게 염증이나 이런 부분을 완화시키는 데 있어서 좋은 소금을 먹거나 혹은 좋은 죽염을 먹어야 하는 이유에 대해서 실험을 간단하게 해드리겠습니다. 보통 우리 인간은 체액이 물로 70%의 물로 이루어졌잖아요. 그럼 여기서 염화 요오드라고 하는 빨간 약 있죠. 네, 포비된 용액인데 얘를 넣습니다. 그러면은 어떻게 되냐면 이렇게 들어가면 자, 왜요? 얘는 염화 요오드이기 때문에 산화되어 있어요. 이렇게 인간의 몸은 그럼 산화된다는 거죠. 인간은 활동하고 할 때마다 이렇게 산화가 됩니다. 그럼 얘가 좀 진하잖아요. 이걸로 실험해볼게요. 이게 좀 더 덜게요. 농도가 연하니까. 그래서 산화가 되면 이런 식으로 인간은 밥 먹고 숨 쉬고 뭔가 활동할수록 산화가 됩니다. 그 산화가 지속되면 병이 걸리고요. 암 환자들은 피가 많이 산화가 돼 있어요. 그래서 산화가 돼 있는 거를 알칼리를 하기 위해서 미네랄과 알칼리가 좋은 소금 혹은 죽염을 먹으라고 하는 거거든요. 그래서 제가 실험하기 앞서 그럼 소금을 먹는다는 거예요.